喂，喂，哇，康仔，好耐冇見。咦，點解你把聲咁嘅？吓，佢哋唔肯頒個金曲金獎俾你？唉，呢啲咁嘅電視台黑箱作業，真係 ON999點 LOL 唔出。康仔，你聽我講，你和那誰那天分手，你淚痕像條綠色的手，頑固地種在眼睛一角，直到永久抹不走啊！但是，喂，我咁冇禮貌，吸人線都有。既然你唔肯聽我講，我就唯有捉你出嚟唱呢一首10大勁歌金曲金獎俾你哋聽下，唔好行開。誰那天分手，你淚痕像條綠色的手，頑固地種在眼睛一角，直到永久抹不走。但是浮游在生活亂流，你那新生你也必須接受，就算多悔疚，自責別太久，不要戀戀心裏那個傷口。渡日月穿山水，哇！啲歌詞咁難記，好難唱喎！呢首歌果然係10大勁歌金曲金獎，你哋又拉唔拉呢？我就好拉啦。